제가 진료를 보고 있었습니다. 진료를 보고 있는데 갑자기 응급차가 왔고 병동으로 곧바로 환자가 올라가셨습니다. 극심한 통증에다가 양쪽 다 발목이 올라가야 되겠죠. 그렇죠? 근데 오른쪽 발목은 올라가는데 왼쪽은 거의 올라가지가 않습니다. 그래서 굉장히 심한 통증과 저림이에요. 환자를 봤더니 환자는 갑작스럽게 재채기를 팡 해서 아팠는데 최근 며칠 전부터 갑자기 더 심해지면서 마비감이 왔던 거예요. MRI로 가겠습니다. 4번, 5번은 새까맣고 5번 밑에 천추 1번 여기도 새까만데 여기가 좀 이상하죠. 여기가 디스크가 터진 거예요. 에게 선생님 요거 터졌는데 마비 옵니까? 네, 옵니다. 이 환자를 이제 전신 마취 안 하고 피부 1.5cm 절개를 해서 현미경으로 디스크 터진 거 제거하면서 감각은 좀 아프고 좀 저리고 해도 한 70% 정도 바로 다음날 회복이 됐어요.